นี้ได้มันแห้ง เด้อ จอยเรือรถเก๋ง สบายดีเด้อพี่น้องจ้า ยินดีต้อนรับเข้าสู่ช่องสาวลอยเด้อพี่น้อง ขี่รถเก๋งอยู่บ้านเฮา เปิดคลิปมาอยู่ในรถอีกแล้ว โอ้ ไปอันนั้น เปิดบ่ออกรถเก๋ง พากันสิเข้าในเมืองพี่น้องมื้อนี้เนาะ สิไปเยี่ยมหมู่พี่น้อง หมู่สาวลอยเกิดลูกเนาะ มากับไอ้เสือกับอำมาลานำ กับอีเมย์ ก็เลยชวนกันขึ้นนำกันเลย สาวลอยตั้งใจว่าสิไปเยี่ยมหมู่หลายมื้อแล้ว แต่บ่ได้ขึ้นนำหมู่เกิดลูก หมู่สาวลอยแต่เฮียนนำกันพุ้นละ ตั้งแต่มื้อสาวลอยขึ้นไปเกิดลูก สองผัวเมียอีสวรรค์น่ะ ก็ได้เขาอันแหละพี่น้องมาอุ้มลูกใครนะ สองผู้หญิงสองคน เออ พี่น้อง สองคนเจอบ่อยในคลิปน่ะ เจออยู่บ่ เห็นในคลิปบ่ มายืนเฝ้าตอนสาวลอยเข้าห้องคลอดนำเบา บ่อยบ่กล้าอุ้มลูกเจ้าของ และเช้านี้กับเช้าฝนเนาะ อยู่นำมื้อน่ะ เออ แต่บอยก็ไปแล่นเวียกเอกสารน่ะพี่น้อง ได้ เขาเคยเอาหลานเขาเป็นดิ ได้สองคนนั่นแหละอุ้มลูกขาเขาอันนั้นพี่น้อง แล้วเพิ่นเกิดลูกก็ได้ผู้หญิงคือกันพี่น้อง ครับ แต่ว่าเพิ่นตั้งใจว่าสิเกิดธรรมชาติเลยเนาะ แต่ว่าลูกน่ะมันใหญ่แฮง เจ็บตั้งแต่เที่ยงจน 6 โมงแลงยังบ่ออก มันออกบ่ได้ 3 โล 4 พี่น้อง ก็เลยได้ปาดออกเนาะ เกิดอยู่ในโรงหมอสวรรค์นี่แหละ โมเดียวกันเลยก่อน ใกล้แต่บ้านเขาเจ้าอยู่สวรรค์เนาะ ใกล้ คลอดกันง่าย มากกันง่าย 3 โล 4 บักใหญ่เนาะ อลิสเนี่ย 2 โล 8 พี่น้อง เขาถามว่าฮ้องอยู่บ่นี่ มันฮ้องครับปงหมอนะ ก็ฮ้องอยู่ซั่นแล้วเนาะ ว้าว แม่ใหม่ คนบ่ฮ้องมันก็ บ่ คันเฮาเคยผู้ซองเขาบ่ฮ้องเด้อ เขามีสมอย แล้วเขาเจ้าสิได้ลูกนะพี่น้อง คนที่นอนเฮียงกันกับสาวลอยนะ บ่ เขาบ่เคยเจ็บเนาะ มันเจ็บมันก็มีฮ้อง ไปนอนเฮียงกันนะ สามสี่คนน่ะ แม่ใหม่ เขาเจ้ามีสมอย แม่ใหม่ เด้ ก็ฮ้องนะเนาะ แม่เก่าก็มีแต่เบ่งอย่างเดียว บ่ใส่แฮงเขา เป็นตาลักอายเด้พี่น้อง นอนเรียงกันอย่าเคลื่อนอีหยังนี่ ว่าที่แรกอะเนาะ น้องทำบ้านกับเมือง ผู้ชายมาหูเหรอ เจ็บแบบใด มีจังหวะเนาะ โอ้ เบ่งแนวใดอีกเนาะ อันรอบแรกยังบ่ฮู้จัก จักมันสิไปทางไหนบ่จัก เฮ้ย อันนี้ขึ้นมาแล้วแบบ ไม่เอาแล้ว ไม่เอาแล้ว หลับอยู่บ่ อ่ะ หลับแล้ว ให้มื้อนี้ฝากอลิสไว้นำป้าพี่น้อง ป้าออกมา ป้าเอื้อยพ่อเนาะ มาเอาถ่า ชวนอีแม่ไปนำ สาวลอยก็อ่านคอมเมนต์ ปลูกดอกกระเจียวน่ะ สิได้ไปถอนใหม่พี่น้อง เพราะว่าสาวลอยเห็นเม้นหนึ่งบอกว่า ต้องไถใหม่ คนใหม่เลย ขาดใหม่เนาะ ก็เฮาบ่ต้องขุดเนาะ ขุดคือเก่า ขาด เอาบ่ได้ขุดเลิกเลย สิไปไถใหม่พี่น้อง ไปไถใหม่ ขุดใหม่ หัวหญ้ามันหลาย ปลูกยาก มันย่านเสียหญ้ายากมาแล้วนะพี่น้อง แม่นอยู่ ข้อยสิได้ไปถอนใหม่เด้อ ดอกกระเจียวข้อยนะ เปลี่ยนแผนอีกแล้ว เปลี่ยนแผนแล้ว เห็น FC เม้นบอก จักมันสิได้กินจักยอดดอก ไก่มันยังบ่มีแนวขัง ไก่สิไปสะ เบิ่งทางออกจากบ้าน ว่านี่เละจุ่มเปะพี่น้อง นนเละตุ้มเป๊ะ วานนี่เปิ้นรถจนสิปิดท้ายออกมาตอนฝนตกเมื่อวานนี่พี่น้อง เบิดแล้ว ตกอีกรอบหน้านี่ไปบ่ได้ เนาะ ไปได้ รอบหน้านี่มันไปบ่ได้นะ มันตกแฮง ออก เข้าในเมืองอีกแล้วพี่น้องมื้อนี้ กว่าสิฮอดทางย่างเนาะ สิเที่ยงแล้วเด้ 10 โมง 23 เที่ยง ประมาณ 2 โมง รถน่ะบ่ได้หมุนนำหยังดอก หมุนนำนี่แหละ คุมเลิก ฝนตกแล้วคุมเลิก น้ำมันเซาะ เมื่อวานมาว่านี่ก็ยังพลาดซ้ายพลาดขวาอยู่เนาะ ไปดูสิบ่ได้นะ ว่าสิเอาชุดอันน่ะ บ่ได้เอาซ้ำ ลืม ชุดอันอีลอยตัวแรกเกิดหั้นนะพี่น้อง เนาะ บ่ได้เอา เสื้อผูกอิหยังนะ กับถุงเท้า แบบว่าเอาจักสี่ห้าชุดนะ กระจงไว้แบบบ่หลายอันนี้ ถุงเท้า ถุงมือเนี่ยมันเปื้อนจำเป็นนะ จังบ่ได้ซื้อดู จังบ่อยากซื้อ แป๊บเดียวใหญ่นะ ลืมคักได้แต่ที่นอนอันเดียว ที่นอนก็ซื้อมาแล้วอีลอยมันบ่นอน จะแม่นจักอัน อลิสบ่นอน ฮอดอาทิตย์แล้วบ่จัก ฮอดแล้วบ่ วันที่ 17 มีคนไหนก็บ่เห็นอยู่ ปูน้อยๆ ตัวน้อย เคยอยู่บ่ เจ้าบ่ได้ขึ้น บ่เคยดอก 3 โล 3 โล 4 มันก็ฮอดทางย่าง ฮ้อน แอร์รถก็บ่เย็น ขี้ฝุ่นหลาย ไคแต่รถบ่หลายเนาะ ถ้ายามมื้อแลงอะรถหลายหลาย เฮ้อ มื้อนี้ฝนสิตกบ่จักแม่ อีแม่เข้าในเมืองแม่ หลังจากแต่อันตรายหลายบ่ พาอีแม่เข้ามา ปะ เฮาก็ฮอดอเมซอนพี่น้อง แวะเข้าห้องน้ำ แม่พี่แม่มาซื้อน้ำก่อน ป้าเอาถ่าเนาะ เอาอีแม่มานำ ไปเจอ สลอยตั้งใจมาจอบหมู่แล้วกะมาลากับอีแม่เสื้อมานำ สิพากันอันไปเบิ่งเบี้ยไม้แน่เนาะ พาอีแม่แล้วไปเปิดหูเปิดตา แม่พี่ นี่ เราบ่เคยมาแม่ เลี้ยวป่าแม่ งามอะดิ งามเนาะ อ่ะ ไว้ซื้อน้ำ เบิ่งว่าซื้อน้ำอยู่พี้ราคาเท่าไหร่พี่น้อง ไป ไปแม่ แม่จะสิเอาน้ำหยัง น้ำส้มแบบบ้านเฮาแล้ว ชานมชาเขียว ให้ย่าง สั่งประมาณก็ได้ อันสิเป็นเมนูพี่น้อง เมนูแบบเดียวกันเลยกับอยู่ไทยเนาะ ชานม แต่ว่าราคานี่สิส่ำกันบ่ เดี๋ยวสิ เอาชานมเนาะ ชานม ชานมเย็นสองแก้ว สองแก้ว กินนำกัน เอาสองแก้ว เอามาจับ เอา เจ้าน้ำเหมาะกับการจับกล้องเลย มันมีแก้วละ 26,000 32,000 38,000 สามแก้ว ราคา เงินบาทก็สิประมาณ 50 กว่าบาทนี่แหละพี่น้อง จอกหนึ่ง 50 บาท 60 บาท 70 บาทก็มีเนาะ ราคาเนาะ นี่ยังบ่มีเลย 50 บาท 55 บาท 55 บาท เป็นขนม สลายราคาก็มีแต่ 50 บาทขึ้นเนาะ เฮ้ย ราคาส่ำกันอยู่พี่น้อง เดี๋ยวถ่าน้ำเนาะ แม่นั่งถ่านี่แม่ นั่งถ่า พายายมาอัน เปิดหูเปิดตา ได้แล้วพี่น้อง ชานมสองแก้ว เอามาล่ามากินบ้องล่าไปแล้ว เพิ่นอยากกินหมากบัวคือวะ เออ ไอ้เสื้อไปแล้ว มาจอกเขากินนำกันนะ จอกอะไร จอกเท่าใดก็ 35 72 สองแก้ว ประมาณ 60 บาท ประมาณ 60 บาท จอก 36,000 ถืกแล้วประมาณจอก 60 บาท แซ่บอยู่บ่ สุดแซ่บนะ สุดแซ่บนะ อเมซอนก่อน สั่งเขาก็ได้ 36,000 บาท ประมาณ 60 นะไป ตอน 50 บาท 60 บาทนี่แหละ 65 บาท อยู่ไทยจอกไทยเนาะ เคยซื้อกินเทื่อเดียวตั้งแต่เฮ็ดงาน บ่เคยซื้อกินเทื่อ 60 บาท พี่น้อง จอกละ 60 บาท ไก่โพดยังเอาอีก เห็นหนักโพด หนึ่ง สอง สาม ไป มันสิค่ำ ไป อ่ะ ไปแม่ ไป มันสิค่ำ พาวขึ้นพี่น้อง อย่ามันค่ำเนาะ หากะฮอดหลัก 35 แวะปั๊ม ปตท. ปลาบ่เห็นทางนี้ซ้ำ มันอยู่ข้างเทิงบ่พี่น้อง ปลา ข้างนี้ก็บ่เห็น เอ้ย มีตัวเดียวเลยรอดมา เจ็บคน ยังไงเสือ เสือลงรถ งานขึ้นแบบบ้านแกเอาไปยังลง ลงรถ เขาคิดว่าไผวะ ไผมาขึ้นรถเขา เอาโมเมนต์ ขึ้นรถผิด โอ้ย จะไปขึ้นคันไหน คันไหน เออ อันคนละคัน อันมีโก้ งานขึ้นแบบบ้านแกไทย เอาล่ะ เราซื้อเนี่ย ใครอยู่บอกไขประตูแล้วเห็นเขาบ่ ไขประตูแล้วเห็นเขา เอ้า คนละคัน โอ้ย ตอนนี้ว่า โอ้ ได้ยังยาย เอ้า ใจ มักแถมหัว ได้นำคนละจอกพี่น้อง บ่ คันแม่นแบบว่านั่งเขาบ่ได้เบิ่งแล้วไปเลยนะเนาะ สิตลกแฮง ลงเทศแล้วไปเข้าห้องน้ำมาแล้วไปถึงสักคันก่อน บ่แม่น มันออกถอยออกไปอยู่หม่องใหม่มันอยู่ ไปแล้ว ฮักก็ฮอดครึ่งทางพี่น้อง ฮักก็ฮอดครึ่งทาง อยู่หลัก 35 เนาะ ฮอดครึ่งทาง ผู้เฒ่าแท้ ไปก็ไปก็มาสิค่ำ ผ่านบ่ได้ อิหยัง กระทัน กระทันแซ่อิ่ม เฮาบ่มักมันหวาน บ้วยครับ จอกเท่าใดปั่นนะอ้าย 40 พัน 40 พัน 65 บาทพี่น้อง อยู่ไทยน่ะจอกเท่าใดเนาะ อยู่บ้านเฮาน่ะ คันอันเย็นแบบนี้น่ะจอกละ 60 คันปั่นน่ะ 65 บาท โอเคแล้วภาพขึ้นมาแท้ทุกมื้อ มันมากินเนี่ย ขี่รถกลับบ้าน หากแต่ว่าเมนูใหม่ยังบ่มีเด้อพี่น้อง อยู่อเมซอนอยู่นี่นะเนาะ ใครอยู่เนาะ บ่ขึ้นไปนั่งแล้วจ้ะ ใครอยู่บ่ขึ้น ไป ฮอดครึ่งทาง เห็ดมา เห็ด เห็ดเลย ถือบ่จังเนาะ แม่เบิ่งมา เขาเจ้าหั้นก็ออกมาแต่ป่าพี่น้อง เห็ดปวก 210,000 บาทสองอัน โอ้ 230,000 หั้นก็ออกมาแต่ป่าบ่ แล้วก็ออกมาแต่ป่าบ่แม่ ลาวหั้นก็สิวางขาย หั้นก็มาแต่หาเห็ดเนาะ 210,000 เอาบ่ แม่เอา เท่าไหร่นั่นน่ะ โจยเท่าไหร่ก็อันนั้นน่ะ อันนี้ เอาเยอะ เท่าไหร่นั่นน่ะ อะไรนี่นะ อันนี้เท่าไหร่ ยังเขายังบ่ฮู้ราคาซ้ำนี่ ฮะ 220,000 อันนี้ว่า 210,000 200,000 นั่นแหละยาย 200,000 บ่ได้ เบิดนั่นแหละ 210,000 ก็ได้ก็ โอ้ สิไปยากเขาซั่นบ่ยาย ประมาณ 6-7 ขีดอะ เอาบ่ 210,000 เห็ดปวกกำลังถือกุบพี่น้อง เพิ่น อยู่นี่ก็มันแซ่บ มันบ่หอม เห็ดปวก จานละแสนพี่น้อง ขายเห็ดเพาะซิ่งเอามา เอานั่นแล้ว จังจุ่ม เออ มันบาน ก็ให้มาจ่ายให้ยาย โลเท่าไหร่ใส่เห็ดเพาะนะ ขายโลเท่าไหร่ 250,000 บ่ โล 8 โล 8 ขีด เออ บ่ได้เอา จานละแสนพี่น้อง ร้อยอัน 150 บาท จานหนึ่งก็บ่ได้หลายเด้ เขาเจ้าเลี้ยงใส่ หั้นก็ออกมาแต่ป่าขายสดๆเลยจ้า ไอ้เสือเอาดอกจูมเห็ดปวก 220,000 เออ 210,000 200,000 ก็บ่ได้บ่ยาย เดี๋ยวมันก็ออกหลายแล้ว ได้ลูกเป็นพันไปหาเอง เห็ดเพาะนะ 250,000 200,000 จักร้อยเฮ้ย 300 กว่าบาท มัน 210,000 บ่แม่นบ่ แล้วทอนนี่หยัง เจ้าบ่จักหา พี่ข่อยน่ะทันให้เงินบ่เบิด ไป เห็ดผงละแสน แม่ มันไม่ขายง่าย ได้แล้วเห็ดปวก เห็ดผงละแสนมันขายง่าย มันแกงกินนำกันเนาะ ไป ยังสิได้แวะตลาดอยู่ดอก ยังสิแวะหลายบ่อนอยู่ ผู้ใดก็จอดซื้อว่าซั่น เขาเจ้าขายข้างทางมันก็สิถืกกว่าอยู่ตลาด มาทีหลัง แท็กเขาไปจะไปนั่งก่อนเขา เออ คนนั้นหากมาฮอด คอยกับคนฉลาด แล้วหา ตามทางขึ้นสวรรค์นี่พี่น้อง เขามาแต่หาเห็ด เขาเจ้าสินั่งอยู่แคมทางหลาย ไปก่อนจะพามาพา หลายแฮง แล้วฉลาดแล้วก็ได้ ได้สับ แถวตลาดก็หลาย เห็ดกำลังเริ่มออกเนาะ แต่แถวเขตเฮายังบ่มี เอาบ่ทันเขา อันนี้นั่นนี่ก็ขายเห็ดอีกนี่นี่ คนมุงกันอยู่นี่ ฉลาดของเขา เขาเลยจับไว้ก่อน มันก็บอกว่ามันเป็นลูกคิวว่าเอาตัวนี้ เอา ไปพี่น้อง เอาตัวใดขอเอา เนาะ ก่อนละ คลิปนี้ก็สิได้จบไว้ส่ำนี้ก่อนเด้อพี่น้อง เดี๋ยวถ้าเบิ่ง EP ต่อไปเนาะ ไปเบิ่งหน้าลูกสาวลอย คนที่สองพี่น้อง คนที่สามนั่นกำลังถือพาอีก ได้ผู้หญิงคือกันเบิดสามพี่น้อง มีแต่คนหนึ่งอะได้ผู้ชายเนาะ ไปแล้วพี่น้อง สบายดี เ